এটার নাম অইলো গিয়া কেরেলা। আলহামদুলিল্লাহ, আমরার কেরেলার জুসটা বানানি গেছে। এখন আমরা অউ যে অউ 1 চামচ পরিমাণ লইয়া আমরা এভরিডে সকালে উমলি গরম পানির মাঝে আমরা এভরিডে খাই। আশা করি আপনারা উপকার পাইবা। আমরার চ্যানেলটারে সাবস্ক্রাইব করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত সিলেট অনলাইনের ভিউয়ার্স বৃন্দ, আজকে আমরা আপনাদের মাঝে আবার আইলাম আপনাদের কিছু হেলদি অপশনর জিনিস দেখাইবার লাগি। আমরা আজকে একটা জুস বানাইয়া দেখাইমু আপনারারে, যারার বিশেষ করিয়া blood sugar, sugar level, blood pressure ইতা আছে, তারার লাগি। ইটা আপনারা সবে জানইন। তবে তারপরেও আমরা মনে করলাম যে, আমি মনে করলাম যে ইটা আমি নিজেও খুব পছন্দ করি, আপনারারে একটু দেখাই। আপনারা আমরার লগে থাকবা। যারা আমরার এই চ্যানেলটারে এখনো সাবস্ক্রাইব করছইন না, আপনারা প্লিজ সাবস্ক্রাইব করবা। আর আমরারে লাইক চিহ্ন দিবা, আমরারে হেল্প করবা। আর আল্লাহ সুবহানাহু ওয়া তাআলায় কইছইন আমরারে, আমরা সব সময় হেলদি থাকতাম। ইটা আল্লাহর তরফ থেকে সুস্বাস্থ্য ইয়ে করতাম। হেলদি থাকলে শরীরটাও ভালা থাকবো, মনটাও ভালা থাকবো। আপনারা আমরার লগে থাকুক্কা, ইনশাআল্লাহ আমরা এটার নাম অইলো গিয়া কেরেলা। আমরা দেখাইমু কেরেলা দিয়া, কেরেলার আস্তা কেরেলা আনলা, চাইর পাঁচটা কেরেলা, ইটারে কাটিয়া ইটার বাকলটা ফালাইতে অইবো। অউ বাকল ফালানির পরে আমরা রাখমু, এর বাদে ইটা আমরা ব্লেন্ডারর মাঝে জুস করমু, আমরা দেখাইমু আপনারা এর বাদে কিলান খাইতা। আমরার লগে থাকুন। সম্মানিত ভিউয়ার্স, সিলেট অনলাইনর আমার প্রাণপ্রিয় দেশে বিদেশের ভাই বোনেরা, আপনারার উদ্দেশ্যে আমরা যে কেরেলার ইয়েটা লইয়া আইছলাম, তো দুকা কেরেলা আমরা কাটছি, কাটিয়া আমরা একটা জুসারর ভিতরে ভরছি, ভরিয়া আমরা এখন ইটারে একটা জুস বানাইমু। তো জুস বানাইয়া আমরা থুড়া পানি দিমু, পানি দিয়া ইটারে জুস বানানি অইবো। জুস বানাই অইলে তখন আপনারা ডেইলি সকালে খালি পেটে 1 কাপ, অউ ধরউক্কা অউ অলান কাপর মাঝে একটা ওয়ার্ম পানি, মানে উমলি গরম পানি সিলেটি ভাষা যেটা কয়, উমলি গরম পানির মাঝে লইয়া খালি পেটে খাইউক্কা। ইটা একদিনে কিচ্ছু অইতো না, আপনারা রেগুলার খাইতা অইবা। বাট যারার গ্যাস্ট্রিক টেস্ট্রিক, বেশি গ্যাস্ট্রিক আছে, এরা একটু সাবধানে খাইতা অইবা আর কি, হয়তো ভরা পেটে খাইলে ভালা অইবো। ঠিক আছে, ইটা আমি ইটা ফলো করলাম, এর লাগি আপনারার লগে শেয়ার করলাম। ধন্যবাদ, আপনারা আমরার লগে থাকুক্কা। আমরা এখন জুসারর মধ্যে ইটা হারাইছি, এখন আমরা ইটারে আমরার আলহামদুলিল্লাহ আমরার কেরেলার জুসটা বানানি গেছে। এখন আমরা অউ যে অউ 1 চামচ পরিমাণ লইয়া আমরা এভরিডে সকালে উমলি গরম পানির মাঝে আমরা এভরিডে খাই। আশা করি আপনারা উপকার পাইবা। আমরার চ্যানেলটারে সাবস্ক্রাইব করবা। আমরা একে অন্যের লাগি দোয়া করি, যাতে আমরা ভালো ভালো জিনিস, আমরা হেলদি জিনিস খাই। আমরা সিলেটি, আমরার দেশি খানিও কত মজার খানি। আমরা খাইবার আগে আমরা বিসমিল্লাহ কই, আল্লাহ, খাওয়ার বাদে আল্লাহর শুকরিয়া আদায় করি, বিসমিল্লাহির রহমানির রহিম কই আমরা খাই। খাওয়ার বাদে আমরা আল্লাহর শুকরিয়া আদায় করি। ইটা খাইলে বারাকাত অইবো, বারাকা অইবো সবর। আর আমরা এই মেসেজটা সবরে দেই, আমরা শেয়ার করি, আপনার ফ্রেন্ড বন্ধু যারা আছইন তারারে দেখাউক্কা, সবেই জানইন, তার বাদেও ইটা একটা রিমাইন্ডার আর কি। একটা জিনিস জানইন নি, যে জিনিস বারবার, ভালা জিনিস বারবার দেখানি অয়, বারবার কওয়া অয়, ইটার মাঝে মঙ্গল আছে। ভালা থাকুক্কা, আমরা আবারও আরও কিচ্ছু লইয়া আপনারার সামনে হাজির অইমু। আজকের মতো এখানে বিদায়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।